ยมันนึกอ่ะนี่ไม่ต้องล่ะนี่มันนึกอ่ะมันตัวบูเอ๊ะอะจุนนูมันนึกอ่ะพาเจ็ดอ้ามามันจะมันน่ะอ้งทําไมน่ะซ่าละเอ๊ะอ้งทําไมงาซ่าขึ้นไหนล่ะแฮเนี่ยแหละอ้งมาซ่าขึ้นน่ะแหละซ่าขึ้นไอ้ไล่แค่เลยだแม้อ้าจ้อห้องกองปูอ้งทําไมเนี่ยจ้อกองเนี่ยบาซั่นลุแหละอ่ะไซน่ะบ่มันน่ะตูยีมันน่ะเอานอกเลยคือตัวจ้อกองทําไมซ่าเนี่ยอุทุดอ้งอ้งอ้งเนี่ยอ้งทําไมเลยมาซ่ามาไม่ซ่าอูไอ้อ้งทําไมเนี่ยแม่ซ่าตายเอ๊ะเมเมนอะเตชินโลเยเลตะควะหลอกก็หลับไปจังมาตายเอ้โอ้เมียวเยเลกูเอาขับไม่ตัวเมียนๆเลยล่ะยอเมียวนี่ก็หนาวจ๋าแหละไอ้อ่ะถ้าตาหลองติดไปว่ะพี่โอ้อเมเมบาดิจิเนี่ยอเนมาป่าวตาแลไอ้จีเนี่ยไปติดอ่ะทุกข์ว่ะเว้ยเฮ้งาเยจินี่ล่ะมึงกูเยแมนนี่ล่ะเอ้อาตาตะแป๊ะโอ้อเมียะไปมาตาแลติดชินโลล่ะล่ะเออเดี๋ยวเราจะเลยอีกเว้ยหลอดติๆน้องแม่แม่จริงนะมันอ๋อที่กองลุกตาเนี่ยไปมาม่ากองมีญาณติดตาก็กองมาเลยอเมียนะอ่าลุกเลยลุกเลยอสินไม่ปิ้วเองลุกตรงเนี้ยมวยท่าก็ไม่ได้บอกอูดิชื่ออ่ะลุกตรงเนี้ยนอกก็เล็กๆชิ้นอ่ะล่ะถ้าเดี๋ยวมวยท่าไปได้บ้ามาอากงเรียกโอ้ลุกดีอ่ะแหละกว่าเสียได้ยามิบ้าลุกน่ะแหละตายโอ้ลุกชานี่ล่ะเมียไลฟ์มาลุกชาเนี่ยฮะလုတ်ရှာနေဟုတ်မလဲတဲ့လုတ်ကမလုတ်ပါနဲ့သားလေးရေနော်မတလုတ်မရှာပါနဲ့သားလေးရေနော်အိုးအမေကလည်းဘာဖြစ်လို့လဲအမေကတတိအတက်ရရောက်နေပြီမင်းတို့ပြန်ရှာကျွေးရင်သေးရေလေတအလုတ်လုတ်မရမှာဘောတောက်စိတ်မပူနဲ့ဟာအမူနဲ့အမေလေနင်ကစိတ်ပူလို့ပြောနေတာမဟုတ်ဘူးငါကောင်ကတနာနေလို့ပြောနေတာအိုးအမေကလည်းဒါလေးဘာလေးညလုံမိလို့လဲအမေအလုတ်လုတ်တာပဲကိုယ့်ကိုတနာရတယ်လို့တကယ်လုံးလုံးချင်တာလုံးလုံးချင်တယ်အမေတရားကျွေးချင်ပြီအေးဒါဆိုဒီလိုလောက်အမေကိုပူညီတဲ့အနေနဲ့အမေခိုင်းတော့တာလို့อ๋อไอ้ลูกกูล้วงเอ๊ะแล้วนะยะไอ้เมียกูล้วงพี่เอ๊ะอะไรส่วนลั้นที่กูตั้วตาลั้นที่กูตั้วไปแล้วเจ้าเจ้าเวลาแกเอ๊ะบะนะลงเลยมั้ยอ๋อบะนะลงไปแย่ๆตาไอ้ตัดตายพี่ยอจี้เจ้าเวลาแกละอ๋อซี้ตัดตาได้อ่ะเอาดะเอาดะเอาดะนะครับมึงเอ๊ะไปไปๆตาไว้แกเอ๊ะเมใส่ชะมาเนาะตาใส่ชะป่ะเมียพี่อ่ะพี่อ่ะพี่อ่ะลงก็ไม่ลงบะนะงาตายเอ๊ะใส่ดิบ่ล้นเนาะเจ้าอูเจ้าอูမိဘကျေးဇူးမြတ်မှုကျက်ဦးဘဲဦးစားရအောင်မယ်မဟင်ကျက်ဦးဘယ်လိုရောင်းလဲဘဲဦးတွေပါတေချာကြည့်ဟုတ်မဟုတ်အမေကျက်ဦးဝယ်ခိုင်းလိုက်တာအဲ့ဒါကြောင့်ဘဲဦးဆိုတော့ရရဝယ်သွားလို့ရလောက်တယ်မှာလားဟမ်ဘူးကတူရလေအတူတူပဲလားနင့်မရမနဲ့ကဈေးမသွားဘူးလားနင့်မနဲ့ကမသွားဘူးဟင်အဲ့ဒါလို့မနဲ့ကဘာချက်လဲအာမမချက်ဦးမနဲ့ကအုံးထမင်းနဲ့စားတာဟမ်အော်ဒီမင်းငါစားချင်နေတာဟဲ့နေရလေအမစားချင်တာအေးလေစားချင်အိမ်လိုက်ခဲ့လေဒါပေမဲ့အမကြောဖုံးကောင်းဖို့တော့လိုတယ်နော်အော်ဒီမင်းနဲ့ကြောကုန်းနဲ့ဘာဆိုင်လို့လဲဘာဆိုင်တာဗောမနက်ကသူရေမန်းတာကိုနောက်လို့ဆိုပြီးကျွန်တော်ကြောကုန်းကိုသမင်းစားနေအောင်ထုတ်တာအုံအုံအုံနဲ့အုံသမင်းလေးမယ်စားမမစားဘူးအေးအော်ဒီမင်းနေစားလိုက်ခဲ့ပါစားပါကောင်းနေတာဘယ်လိုရောင်းနေဘယ်လုံး900ဟွတလုံး900အေးလေစီးကြည့်တာဗျအမဒီမှာအကွဲတွေလေအမ900လေဟောအကွဲတွေက300အကွဲက300ဟုတ်တယ်လို့အဲ့လိုလားအေးလေကွင်းနေ300နော်300ဩโอเคရတာဗောဘာလဲဘာလဲငါဘယ်လိုခွဲရလဲအမပဲကွင်းနေ300ဆိုအဲ့ဒါခွဲနေလေဟောငါဘယ်လိုကုံတော့မှာပဲအဲ့လိုလိုရမလားဟောအမ300ဆိုလို့ခွဲနေရလေတခုဒီမှာ3လုံးခွဲလိုက်ပြီလေဟာအဲ့ဒါနီးအကုန်လုံးယူသွားတော့ဟာအကုန်လုံးပြီပါဦးကျွန်တော်3လုံးပဲခွဲရ3လုံးပဲယူမှာဗောအမလည်းခုတော့ငါလည်းခွဲရကုန်ပြီအော်အမအမကခွဲတာငငယ်လေးကမကျွန်တော်လုံးတာမဟုတ်ပါဘူးဟာငါဘယ်ဦးတွေပြောတာလေဘယ်တော့လုံးခွဲရယူမလေးအဲ့တော့အကောင်ယူသွားဒီမှာဒီကုတ်ကယူသွားဒီနှလုံးပါယူသွားလေအကျွန်တော်ခွဲတာမဟုတ်လေအဲ့နှလုံးကဒီခွဲလိုက်လို့ဒီကနှလုံးကလန့်ပြီးတော့ထပ်ခွဲသွားတာအစိုးရခွဲနေတာလို့ပါသိဘူးအကောင်ယူသွားတော့ငါလုံးယူသွားမှာဟုတ်တယ်ရောဘယ်လောက်လဲ2500 2400ပါဒီနှလုံးက300 နဲ့ 600လေနင်ခွဲလို့လေအဲ့ကြောင့် 2500 ပဲဟောကျွန်တော်လည်းခွဲရမှာပဲပြီးတော့ဗျာရော2000ပါတယ်900တောင်းမှယူတော့ဟာလူလေလာလုံးနေစီရောပါခွဲသေးတယ်အချိုးလေးထားတယ်ကျွန်တော်ခွဲတာပါဗျာအမအစိုးရခွဲနေအောင်လာပြီးတော့ဒီကိုကတော့လုံးလဲဘူးအင်းရောက်တော့ပြန်ထွက်တော့ဘာဆိုင်ကြမေဟင်အာဘာညတိုင်းတော့ဘာလုံးလဲဘာမလုပ်ပါဘူးတာဘာလိုက်တိုက်ဩဆပ်လိုက်တိုက်တော့လဲတောက်ရတာဗောတာအမောအမေအဲ့ဆပ်လိုက်မဟုတ်ဘူးဘာလဲဒီမှာကြည့်လိုက်ဒနနဟမ်လက်စုပ်လေးတော့အမေအတွက်မွေးနေ့လက်စာဟဲ့လှလိုက်တော့ဟာမိတော့မွေးနေ့လက်စာဟုတ်ကဲ့ဟဲ့မနေပါဘူးဒါဘလောက်ပေးရနားရမြေ6သိန်းနဲ့6သိန်းမပေးရဟမ်6သိန်းမပေးရလားအမေတန်နေ6သိန်းဟုတ်တ
โอเคนี่นี่บ้างแต่ที่6000เนี่ยนี่ไปให้อ่ะอ๋อไปให้อ่ะมาแล้วมีเลยชีละสุกก็รอช่วยแซงให้อ่ะเลยสุดถ้าบ่มีอมีเนี่ยไล่ดิเออๆๆแต่ชีแซงให้อ่ะเลยละสุกก็อ๋อปะสันก็ว่ามาตู้เสียนี่ไปยัดน่ะเสยตัวเนี่ยชี้อ่ะเลยเตีย 4 ตองตัวเนี่ยเนี่ยดิ เตี้ยเลี้ยงเราง้าบลูกุ้งอ่ะมาเลยดายอมเปลี่ยนไปมายังมาบ่อ๋อไม่ว่าแต่ยังดีอยู่มั้ยอ่ะอเมนเลยอเมนรู้จริงนะสมมุติว่าตายกุญญีพี่รอชาไปอ่ะดิอเมนรู้จริงนะแล้วสู้ยาไปดิย่อเว้ยไอ้มาพี่เตี้ยเลี้ยงเราเว้ยมาดูสิมาตั้วอเมนว่าแต่นี่จ๊ะจะลุกไม่ตีหรอกอเมนไปบลูลุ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 ล
อ๋องาตุยดิเบ้ยกกกันนี่จ่อพี่รอไอ้บักกูอ๋อกองนี้เตียวกูอะตานน่ะตุ่ยมะล่ะลูกอ๋อๆเฮาเด้อเฮาเด้อเฮาเด้อโหไอ้เนี่ยอแม่เย็นมามาวงนี่ก็คลีนน่ะมาไม่รู้แน่ก่อโอ้ยเฮาเด้อเฮาเด้อตาเฮาเด้อตาโอ้บีเอ้อะล่ะไอ้กองนี้โหซูเตชาซ้มมาพี่รอโหดิเบ้ยกกกูเปลี่ยนถั่วไล่บาตาเอ้ซ้มมาไปยังอ่ะแย่ดิอย่าทําไมซะอีดอกเว้ยฮะ เด้โดยเฮ้ยเมียซ้มมาไกลแน่ก่อนเหรอเอ๊ะดิมันเมยดิหมอกตัวพี่บลูพี่ตาตรงเฮ้นั่นซ้มมาไล่ซูมาเปล่าล่ะบะซั่นน่ะซ้มมาพี่ฮาเปล่าเค้าไม่ได้เลยบ่ล่ะบะอยู่ไม่กูซ้มมาซ้มมาတော့ย้ายบ่ไปพี่ตัวดาบ่เปล่าเค้าไม่ได้เลยกูจะมาบ่ลงไปมาโหลท่านมีไอ้นาเปลี่ยนบ่ไล่บ่ลาบ่ไปมาซูบ่าเด้เปล่าตะคามาดิโลบ่มาเจียวมูเค้าไม่รู้แน่ซ้านแน่อเมยเฮ้อเมยเมียนทักแก่อเมยแห่บ่ผิดล่ะ
ล่ะอ้าวไม่หูเมียเลยพยาขอเสียล่ะเมียเลยเมียต้าอุทินติลูกพยาเมียปอกดาตารุณจิชิติลูกมาวันนี้ปอกจ้าเอ๊ะนอกตากันทุราบ่ทุราบ่เมียเลยจิพยาตับไปไล่ดอบ่รู้จะโกงเลยเอ๊ะเอาไปตะคู่ชื่อติเลยอ๋อพยาเมียปอกดาอารมณ์28สูดิไอ้28สูปอกได้ดูดิอกลงเนี่ยไอ้มาพยานี่กะซาตินลงจ้าบ่าเด้ยานี่กะซาตินเนี่ยนี่จ้ะสิเห็นตรุโกบกะนี่ลาแก่เด้ลายนี่จ้ะสิเนี่ยอลูลงเด้ตาเลยยูไม่เปียวเก้อลูลงเด้นี่จ้ะกูลาแก่เต็ดๆลาแก่โกบกะดูชาบอกยูแม่ลูเปียวเก้อเฮ้ยครับเนี่ยเนรุโกบกะอยากบลาบลาชื่อเลยมันง่ายอ๋อมีปอกได้ลูดิอารมณ์เลยไล่ลามาซะ80แล้วบาไปมียัง80เองดิยัง80เอามาเลยว่าตายเนี่ยแหละง่าโยโย่ทุกข์ไปโลอ้าไม่อยากโกบกะเองน่ะบาแห่ไปแล้วยันได้นี่ล่ะง่าตายยังไม่รู้จะซื้อรอซื้อไม่ชินมันไม่ดีเว้ยเนี่ยโอ้โหโอ้ย